025755318 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชน ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ผู้หื้อก๋ำเนิด คุณของครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีตี้ท่านตังหลายได้บำเพ็ญมา ฮัลโหล ครับ ถ่ายทอด ก๋ำลังถ่ายทอด ครับ คุณงามความดีตี้ท่านตังหลายได้กระทำบำเพ็ญมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น จงได้มาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ปี้ป้าน้าอา ป้อหนานป้อน้อย ป้ออุ๊ย ขอหื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนพระสงฆ์พระเจ้าครูบาอาจ๋ารย์ป้อหนานป้อน้อย ได้พร้อมใจ๋กั๋นไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว และก๋านงาน เดินต้าเดินตาง ขับรถขับลาต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะคะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ปฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง มาแล้วเน่อ มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในสุด มาเถิงบนรถยนต์ มาเถิงกู้ตี้กู้ตาง มาเถิงปุ้น คนก่ำลังไปเซาะเห็ดปุ้น เพราะว่าติ้ววิทยุไปตวย มาเถิงกู้ตี้กู้ตาง อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล มาเถิงบ้านเถิงจองแล้ว จะได้นำเอาน้ำธรรมกำสอน มาฝากมาฝัง มายื่นมาปั๋นหื้อปี้น้องข้องหิง ได้จ้วยกั๋นนำไปประพฤติปฏิบัติ จะได้เป๋นชาวพุทธตี้ดี จะได้คนดีไว้ในประเทศ ไว้ในตำบล ไว้ในอำเภอ ไว้ในจังหวัด เพราะว่าบ่สร้างความเดือดร้อนหื้อใผ วันนี้จะได้นำเอากำบ่าเก่า มาเสนอหื้อต้านตังหลายฟังด้วยกำว่า กิ๋นแล้วลืมอยาก กิ๋นแล้วลืมอยาก ความหมายข้อนี้หมายความว่าจาใด ขอเมตต๋าเวลาสักหน้อยนึ่ง จักได้นำเอามาบรรยายหื้อต้านตังหลายฟัง เมื่อใค่อยากนี้เจื้อใดบ่เตื้อ แป๋งหน้าน้อยต๋าน้อย พอกิ๋นอิ่มแล้ว ลืมไปเหียหมด บ่ฮู้จักบุญจักคุณของข้าวของป๋าของคนเอาหื้อ อันนี้โบราณเปิ้นว่ากิ๋นแล้วลืมอยาก ใหญ่เพราะป้อเพราะแม่ ได้ฮู้ได้หลวกเพราะป้อเพราะแม่ เพราะคนอื่นจ้วยเหลือ ได้ฮู้ได้หลวก ได้เป๋นพระสงฆ์พระเจ้า ได้เป๋นครูบาอาจ๋ารย์ จ๋นได้ลูกได้ผัว ได้ลูกได้เมีย ลืมคนตี้เอายื่นเอาปั๋นหื้อ คนชนิดนี้เปิ้นว่าเป๋นคนกิ๋นแล้วลืมอยาก ลืมบุญคุณของทุกสิ่งทุกอย่าง แม้กระทั่งตี้นั่งตี้นอนของตั๋วเอง ตี้เฮาได้ใหญ่หน้ากล้าบานขึ้นมา ก๋านเลี้ยงคนนี่ บ่ใจ้ว่าเลี้ยงง่ายๆ ต้องผ่อต้องกอย บ่หื้อคลาดสายต๋า ถ้าบ่อั้นก็จะตกคันไดต๋าย ตกน้ำต๋าย เป๋นคนพิกลพิการ เอามือไปหยุบไฟพ่อง เอาตั๋วไปเกือกกิ้งกับของสกปรกพ่อง สารพัดอย่าง ปอใหญ่หน้ากล้าบานขึ้นมาแล้วลืมหมด บ่ฮู้จักคุณ อันนี้เปิ้นฮ้องว่ากิ๋นแล้วลืมอยาก ได้ฮับอุปการะผ่อกอยจากเปิ้น จากครูบาอาจ๋ารย์ จากป้อจากแม่ จากป้ออุ๊ยแม่อุ๊ยตี้เปิ้นเอาไปเลี้ยง ตี้เปิ้นว่าใหญ่มาเป๋นแฮ้งเป๋นก๋า บินไปยับยับยับ บ่นึกเถิงตี้เก่าตี้เดิมแล้ว เอาตังหน้าเป๋นไฟ เอาตังหลังเป๋นหย่อมหญ้า เอาตังหน้าเป๋นหอเป๋นเฮือน เรียกว่ากิ๋นแล้วลืมอยาก ใผได้สตางค์เปิ้น หมดตี๋นหมดมือ จะถูกฟ้องถูกร้อง ถูกสะปะสะปืน แป๋งหน้าน้อยต๋าน้อยไปยืมของเปิ้น เจื้อใดบ่เตื้อ พอได้ของเปิ้นไปจ่ายแล้ว หายแซบ ตึงคนตึงเงิน อันนี้ก็ฮ้องว่ากิ๋นแล้วลืมอยาก นำมาเสนอเปื้อจะหื้อเฮานั้น บ่ได้จื้อว่าเป๋นคนกิ๋นแล้วลืมอยาก ถ้วยจ๊อนขนมา ขนมาเอาใส่แก๋ง พอกิ๋นอิ่มแล้ว ละไว้บ่ผ่อบ่กวาย บ่ล้าง บ่เจ็ด บ่ถู บ่เอาไว้ตี้เก่า ลืมตั๋วเก่า ลืมฮางตั๋วเก่า อันนี้นำมาเสนอ เปื้อหื้อปี้น้องตังหลาย ได้นำไปพินิจพิจารณา เฮาเป๋นคนจาอี้ก่อ ถ้าเป๋นคนจาอี้ หื้อกลับตั๋วกลับใจ๋ทำไม ยังบ่สายเกินไปเตื้อ ตี้จะมาตอบแทนบุญคุณของเปิ้น เมื่อเฮาใค่อยาก เมื่อเฮาใค่ได้ ผ้าผ่อนต้อนสบาย ใจ๊เปิ้นแล้วบ่ซักบ่ถู ขว้างเหี้ยหายายหยาด บ้านจองของตี้บ่เผี้ยวบ่ผัด อยู่ของเปิ้นแล้วบ่เผี้ยวบ่ผัดหื้อเปิ้น จะเป๋นบ้านตั๋วก็ต๋าม ถ้าเฮาบ่มีตี้อยู่ตี้นอน เฮาก็เดือดร้อน ได้อยู่ได้นอนตึงวันตึงวันก็เพราะเปิ้น ควรจะซักจะตากหื้อเปิ้น หื้อได้สบาย หมู่นี้เป๋นกำสอนเข้าในทิศทางของพระพุทธศาสนาหมด ได้นำเอากำว่ากิ๋นแล้วลืมอยากมาฝากฝังปี้น้องตังหลาย วันนี้จะได้เอาจริยธรรมหรือธรรมะ เกี่ยวกับสุภาพสตรีตี้เป๋นสาวเป๋นแส้ เป๋นแม่บ้าน เป๋นแม่หอแม่เฮือน แม่ฮ้างจ๊างม่าย เกี่ยวกับสุภาพสตรีโดยตรง จะเป๋นทหารก็ต๋าม ตำรวจก็ต๋าม เป๋นครูบาอาจ๋ารย์ก็ต๋าม เป๋นคนเจื้อใดก็ต๋าม ถ้าเป๋นแม่ญิงแล้ว ก่อนตี้นางวิสาขาจะไปอยู่กับสามี ธนัญชัยเศรษฐี ป้อของเปิ้น ได้สอนลูกเปิ้น โดยกำสอนตึงหมดกั๋นมี 10 ข้อด้วยกั๋น อันนี้จึงใค่ขอฝากขอฝัง ไว้หื้อป้อออกแม่ออก ปี้น้องศรัทธานาบุญตังหลายตวย บ่าเดี่ยวนี้มันบ่มีแล้ว ลูกจะไปอยู่กับป้อผัวแม่ผัว ป้อจายจะไปอยู่กับป้อเมียแม่เมีย บ่ได้สอนกั๋น เลยอยู่ตวยกั๋นบ่เมินเต้าใด กำสอนตึงหมด เลยโยนไปหื้อตุ๊เจ้าพระนายเปิ้นสอน ป้อแม่บ่ได้สอน เพราะเหตุใด เพราะว่าป้อของป้อ แม่ของแม่ ก็บ่ได้สอนป้อแม่อย่างเดียวกั๋นเนี่ย ให้ไปอยู่ก็ไปอยู่ อันนี้ค้นออกมานำมาเสนอหื้อปี้น้องตังหลาย โดยกำตี้ว่า นางวิสาขานี่เป๋นตี้ฮักตี้แปงของป้อผัวแม่ผัว ป้อผัวถูกได้ไหว้นางวิสาขา เปิ้นเอามาเสนอหลายต๋นแล้ว วันนี้ตุ๊ลุงจะเอาก้าธรรมะมาเสนอปี้น้องตังหลาย ตี้ธนัญชัยเศรษฐีสอนลูกเปิ้นว่าจาใด ข้อนึ่งเปิ้นว่า ไฟในอย่าไปนำออก เปิ้นว่าอย่างอี้ อย่านำโต้ษในบ้านออกไปเผยแพร่นอกบ้าน สมมุติว่าป้อจายไปอยู่กับเมีย แม่ญิงไปอยู่กับผัว เรื่องบ่ดีบ่ดักภายในบ้าน อย่าไปนำออกไปอู้หื้อเปิ้น อันนี้เป๋นกฎตี้ห้ามเด็ดขาด ถ้าว่าคนใดเป๋นคนดี บ่ว่าจะเป๋นแม่ญิง บ่ว่าจะเป๋นป้อจาย พร้อมกั๋นเนี่ย อันนี้เปิ้นว่าเป๋นคนบ่ดีคบยาก คนใดคนฮู้ตังหลายได้ยินคนคนนี้ละ เปิ้นบ่ใค่คบละ ขนาดป้อเมียแม่เมียยังเล่า ป้อผัวแม่ผัวอยู่ในบ้านก็นำออกไปเล่าต๋ามบ้านต๋ามจอง บ่าเดี่ยวนี้มันมีกู้บ้านนะ มีกู้บ้านกู้ต๋ำบลกู้อำเภอ เล่าขวัญป้อผัวแม่ผัว เล่าขวัญป้อเมียแม่เมีย ไปเผียปุ้นน่ะ ไปเผียคนเฒ่าป้ออุ๊ยแม่อุ๊ยปุ้นน่ะ เสร็จ บ่มีหยังไปเล่า เปิ้นว่าอันนี้มันเป๋นไฟ ไฟนี่คืออะหยัง ก็ฮู้กั๋นทั่วๆ ไปว่ามันเป๋นของฮ้อน มันบ่ใจ้ของเย็น เป๋นไส้ศึก เป๋นคนบ่อนทำลายบ้านทำลายเมือง อย่างตี้เฮาได้ฮู้เรื่องประวัติต่างๆ ตี้เปิ้นเขียนไว้ก็ดี เล่าไว้ก็ดี เป๋นไส้ศึก เอาความบกพร่องของในบ้านในเมือง ออกไปหื้อบ้านอื่นเมืองอื่นฟัง เปิ้นก็เลยเอาความบกพร่องนั้นน่ะ มาพิจารณาหาทางแล้วมาบุก มาทำลาย มาลบกั๋น ในตี้สุดเปิ้นยึดไปเป๋นทาสของเปิ้น เป๋นขี้ข้าของเมืองอื่น เพราะคนในประเทศผิดกั๋นเถียงกั๋น แล้วมีคนในน่ะนำเอากำผิดกั๋นเถียงกั๋นนั้นไปเล่า ไส้ศึก เป๋นชนวน เป๋นสายนวล เป๋นหลอดยัดบอกไฟ ปาหื้อไฟในนำออกไป เยียะหื้อเดือดร้อน อย่างกับตี้เฮาฮู้กั๋นทั่วๆ ไป สายในมันเป๋นจาอี้ เพราะฉะนั้นในฐานะตี้เฮาไปอยู่กับเปิ้น จะเป๋นผัวก็ต๋าม เป๋นเมียก็ต๋าม กำอันใดตี้มันบ่ดีบ่ดักภายในบ้าน ห้ามนำเอาไปอู้หื้อคนอื่นฟัง นึ่ง เฮาก็จะต้องเสียคน เปิ้นจะว่าหมอนี้บ่ดี เอากำไปในบ้าน กำของป้อผัวแม่ผัว กำของป้อเมียแม่เมียมาเล่า ลองไปเจอใส่ปี้ใส่น้องเปิ้น เปิ้นได้ยินเข้าใส่ บางเตื้อเฮาบ่ฮู้ว่าใผเป๋นปี้น้องตังป้อเมีย แม่เมีย ป้อผัว แม่ผัว ไปเจอใส่อย่างอั้นแล้วก็เม็ด เพราะว่าเฮาเอากำบ่ดีบ่ดักออกไปหื้อคนอื่นฮู้ เป๋นหนี้ใผเต้าใด ใจ๊แล้วก็บ่ใจ๊ยังเต้าใด นำไปกระจายหื้อปะตกปะเสี้ยง ของอย่างอี้มันเป๋นของบ่ดี เปิ้นบ่หื้อฮู้ เปิ้นบ่หื้อหัน ไฟในนำเอาออกไป เมื่อตะวานี้ ไปโรงพยาบาล ในระหว่างผู้ป่วยตวยกั๋น อู้กั๋น เรื่องไฟในเนี่ย นำออกไป ใผอยากกิ๋นข้าว ไปซื้อห่อนึ่ง ถามเปิ้นว่าห่อนึ่งหยัง ห่อนึ่งป๋า ห่อบ่เละบ่เล่น จะกิ๋นข้าวมาเตผ่อง มีกะโหล่งหัวป๋าอยู่สองอัน หัวเดียวแล้วก็กกสองเงี้ยง หมู่นั้นก็มีก้าข้าวคั่ว ตังปื๊นก็ใส่ใบบ่าแปบ ใส่ใบบ่าต๋าเสือ อันเนี้ย เฮาฮ้องกั๋นว่า แถมน้อยนึ่ง คนบ่ใค่ซื้อห่อนึ่งละ เฮาบ่ได้หัน ห่อบ่ไขภายในตึงหมู่ เอามาเล่ามายายกั๋น เพราะว่าไฟในนำออก เรื่องใดตี้มันบ่ดีบ่ดัก จะเป๋นในสำนักงานตี้เฮาทำงานก็ดี จะเป๋นรถก็ดี รถเสีย เอาไปอู้คนอื่น ไปอู้หื้อคนอื่น ทางตี้ดีแล้วเนี่ยจะใด ต้องมีทางแก้ไข เอาก้าของดีๆ ไปอู้เปิ้น แล้วเปิ้นจะเคารพ เปิ้นจะศรัทธา เปิ้นจะเลื่อมใส ในครอบครัวของเฮา ของบ่ดีจะไปอู้ มันเป๋นไฟ ตุ๊ลุงขอบคุณกับแม่ออก ป้อออกหลายคน ตี้ว่าวัดนี้ก็มีงานเน่อ จะสรงน้ำพระธาตุเน่อ จะสร้างนั้นสร้างนี้เน่อ ขอหื้อตุ๊ลุงประกาศจ้วยพ่องลอ อันเนี้ยคือเอาก้าของดีๆ ออก จ้วยจาวบ้านจาวจอง เปิ้นประกาศหื้อก็เป๋นก๋านดีแล้ว นำเอาของดีออก ถ้าบ่อั้นมันจะหม่นหมองหม่นเล้าเศร้าหมองไปอยู่เรื่อยๆ ดังตี้เฮาจะหันกั๋นเวลาเนี้ย ต่างคนต่างเผยไตกั๋น ฝ่ายนึ่งก็ว่าบ่ดี ฝ่ายนึ่งก็ว่าบ่ดี ฝ่ายไหนก็บ่ดีสักอย่าง แต่ละคนก็บ่ดี ปี้น้องศิษย์สาวจาวบ้านก็เลยบ่เคารพบ่ศรัทธา หันว่าคนบริหารงานประเทศชาติบ่มีความสำคัญหยังสักอย่าง เพราะนำเอาข่าวตี้บ่ดีบ่ดีออก แต่ก่อนนี้เปิ้นบ่มีวิทยุ บ่มีหนังสือพิมพ์ บ่มีทีวีอย่างบ่าเดี่ยว ข่าวตึกไหนตึกหั้น มีก๋ำลังใจ๋อยู่อย่างสันติภาพ อยู่อย่างมีความสงบ บ่าเดี่ยวเนี้ย สื่อมวลชนต่างๆ นำเอาไฟในออก ก็เฮียนแบบกั๋นบ่เบอะบ่เบอ เปิ้นใค่ ฆ่าฟันบั่นแตงกั๋นตี้ไหน นำเอาเรื่องข่าวบ่ดีมาบอกหื้อจาวบ้าน ละอ่อนตั้งก๊กตั้งแก๊งกั๋น แต่ก่อนมันมีหนังสือพิมพ์ บ่ได้เฮียนแบบ บ่มีหนัง บ่มีข่าวเจื้อบ่าเดี่ยว บ่าเดี่ยวเนี้ยเอานำเอาไฟในออกไป ละอ่อนก็เลยเป๋นคนฮ้ายคนขาด คนบ่ดีบ่ดักไป หลายรสหลายเรื่องหลายราว ขอฝากหื้อป้อก็ดีแม่ก็ดี ตี้มีลูกบ่าวลูกสาว ถ้าเขาจะไปอยู่กับป้อผัวแม่ผัว ป้อเมียแม่เมีย หื้อปากั๋นสอนเปิ้นเหียก่อน สอนลูกเหียก่อน จะไปก๋ำหางเจื้อกจนกั๋น ก๋ำหางเจื้อกจนกั๋นนี่หมายความว่า ควายสองตั๋วจะจนกั๋น ควายก็คือยากจะจนกั๋น เจ้าของมันซ่อยหางเจื้อกหื้อจนกั๋น เจ้าของมันบ่เจ็บ แต่ว่าควายปู้นมันเจ็บ หญ้าตี้เกยกิ๋นก็แหลวแหล่แหลวแหล่ ภัยมหันต์อันตราย คนโบราณเปิ้นว่าเป๋นแนวตี้ห้า นำเอาข่าวความบกพร่อง ปมด้อยออกไปวิจารณ์หื้อคนอื่น บ่ว่าใผคนนั้นจะเป๋นวัดก็ต๋าม นำเอาเรื่องเจ้าอาวาสไปเผยแพร่ตางตี้บ่ดีบ่ดัก นำเอาเรื่องภายในบ้านไปเล่าหื้อเปิ้น ในวัดในวา บางทีตุ๊ลุงก็โดนเขาอู้ตุ๊เจ้าในวัดตั๋วเก่าเอามาเล่าหื้อฟัง อันนี้เป๋นข้อแรกเน่อ นำมาเสนอปี้น้องตังหลายหื้อได้ฟัง ภายในอย่าไปนำออก หื้อสอนลูกสอนเต้าเหียก่อน ถ้าจะได้วันข้อวันข้อเหียก้า เพราะเวลาและวารีไม่เคยมีจะคอยใคร เวลาก็คือเวลา วารีก็คือสายน้ำ มันบ่ถ้าใผสักคน ใผยังบ่ลุก ลุกเหียเน่อ วันนี้ได้นำเอามาเสนอข้อเดียวเหียก่อน ฮัลโหล ครับ ลุกครับ เออ ลุกเน่อ ครับ ลุกแล้วเหรอ ลุกแล้วกา อ๋อ ฟังตุ๊ลุงแล้วนะ ฮะ ลุกแล้วนั่งฟังตุ๊ลุงแล้วนะ โอ้ นั่งกา ครับ ก็ต่อไปนะครับ ตุ๊ลุงบอก อ๋อ ข้อต่อไปแล้วยังบ่บอกอ่ะ เออ บ่บอกเตื้อเนาะ มันจะเสี้ยงไป ฮะ มันจะเสี้ยงไป 10 ข้อก่อน 10 ข้อก่อน เออ ข้อสองข้อสามไปเนี่ยนะ เออ จุกั๋นไว้หั้นก่อนกา ถ้าได้ยินเนี่ย วันนี้วันพูกผมฟังละ จอบไว้เลยเหรอ จอบไว้กา เจี๊ยะ เจี๊ยะจอบไฟกา ครับ วันนี้เพิ่งจะลงในวิหารแล้วเนี่ย โอ้ ลงกา ศรัทธา ฮะ ลงว่าล่ะ เออ ศรัทธามาพ่องละ อันเดี๋ยวให้ฟังตุ๊ลุงก่อนเนาะ เออ อยู่ไก๋ก่อ บ่ไก๋ครับ อยู่วัดละปูนแม่ทาเลยครับผม โอ้ แม่ทานี่กา ครับผม ไปวัดก่อวันนี้ ไปครับผม วันศีลนะ ครับ เออ ไป ใก้วัดนี่เหรอ เออ อยู่ใก้วัดนี่กา ครับ เออ กำเดียวไปตันอยู่เนาะ ครับ ตันครับ ตัน ตุ๊ลุงก็จะลงวิหารอยู่ลง ครับ ครับ ศรัทธามาพ่องละ ครับผม ฟังตุ๊ลุง ครับ เออ ครับ เออ ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ ใผตี้ปฏิญาณตนเป๋นอุบาสกอุบาสิกา ในพระรัตนตรัยก่อนคนแรก ขอท่านผู้ฟังไปกราบหลวงปู่ต่อครับ ครับ ใครประกาศตัวเป๋นอุบาสก และอุบาสิกาคนแรกในทางพระพุทธศาสนา วันนี้เนอะ ตี้ต้าแม่อินะ ตำบลป่าแดด อำเภอเมือง เปิ้นจะมีธรรมสัญจรในตำบลป่าแดด เปิ้นแจ้งหื้อตุ๊ลุงมาว่า ขอตุ๊ลุงประกาศหื้อกำ เปิ้นนิมนต์ตุ๊ลุงไปเตสน์ตวย ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ใผเป๋นคนแรก ป้อของพระยศเจ้า เออ ป้อของพระยศ อุบาสิกาลอ อุบาสิกา ก็อยู่กับแม่ก่อนนะจ๊ะ เออ เนาะ เจ้า เจ้า บ่แน่ใจเหมือนกั๋นเนาะ เออ บ่แน่ใจ๋เนาะ เจ้า ทุกข์บ่ทุกข์บ่ทุกข์บ่เป๋นหยัง เจ้า บ่มีโต้ษ บ่มีหยังสักอย่าง เออ เออ ได้ฮับความฮู้เป๋นพิเศษเน่อ ป้อของพยศประกาศต๋นเป๋นอุบาสกคนแรก อันแม่ญิงนี่จะแม่นบ่แม่นฮู้เน่อ ฮัลโหล ครับ ครับ ถามปัญหาครับ จื้ออำเภออย่างตี้เปิ้นเอาไป ดอกไม้ธูปเตียน จังหวัด อำเภออะหยังเปิ้นเอาใส่ดอกไม้ธูปเตียนเข้าวัด อำเภออะหยัง โอ้ หรี่วิทยุกำกะ เปิ้นจ้างมาด่าตุ๊ลุงนะ บอกเขาหรี่วิทยุกะ มันดังแสบแก้วหูเปิ้น อ๋อ ฮัลโหล ฮะ เจ้า เจ้าปัญหาเจ้า เออ อำเภอหยังวะ เจ้า ฮะ อำเภอพาน เออ เนาะ เจ้า ใส่ดอกไม้ธูปเตียนไปวัดนะ อำเภอพาน จังหวัดเจียงฮาย โอ้ ถูกก็กะ อำเภอพาน เออ ตื่นเจ๊าๆ เน่อ ส่วยหน้าส่วยต๋า อาบน้ำอาบท่าดีๆ แต่งเนื้อแต่งตั๋ว ขันข้าวตอกดอกไม้ มันเปิ้นบ่หื้อละนะ ข้าวตอกดอกไม้นี่นะ เปิ้นว่าเป๋นก๋านตานบริสุทธิ์ วันหน้าตุ๊ลุงจะเล่าหื้อฟัง ทานนี่จะจ๋ำเป๋น จะไปว่าไปเฮี้ยวัดเฮี้ยวา บ่เฮี้ยนะ มันเป๋นวัฒนธรรมประเพณีของเฮา กระเตื้อตุ๊เจ้าจะปั๋นปอนปั๋นยากบ่เต๊อะ มันบ่มีดอกอะ ได้น้อมนำมายังตุปะบุปผาราชาดวงดอก ข้าวตอกดอกไม้ มันบ่มีดอกอะ เฮาก็เลยไปจ้างว่าอันใดอะ เปิ้นว่าอันลูกหมายมีนายนั้นนางนั้นเป๋นเก๊า พร้อมไว้ลูกเต้าผ่อปันวงศา น้อมนำมาตุปะบุปผามาลาดวงดอก ข้าวตอกดอกไม้ เป๋นก่อนหน้าน้ำตาล เปิ้นว่าอั้น เอาไปเต๊อะ จะไปว่าเอาข้าวตอกดอกไม้ไปเฮี้ยวัดเฮี้ยวา คนตี้ว่านั้น มันเอาใจ๋มันว่านะ มันขี้คร้านเที่ยวเรื่องมัน ฮัลโหล ไหว้สาครับ ถามปัญหาครับ เอาดอกไม้ธูปเตียนไปในวัดนี่เป๋นธรรมปู๋จาหรือว่านิจปู๋จา และมีความหมายอย่างไร ขอท่านผู้ฟังได้เทศน์สอนด้วยครับ ปางม่วงเปิ้นถามมาว่า ก๋านเอาดอกไม้ธูปเตียนไปวัดเป๋นอามิสปู๋จา มีความหมายเป๋นจาใด ใผได้ลองตอบมาลอ ใผยังบ่ลุก ลุกเต๊อะเน่อ โอ้ ได้ยินแม่ออกเปิ้นโทรศัพท์มา ไปเซาะเห็ด ก็เอาตุ๊ลุงไปตวย เอาวิทยุใส่ซ้าไปตวย ฟังไปตวย เซาะเห็ดตวย โอ้ อย่างมาก ภูมิอกภูมิใจ๋ ดีใจ๋เยียะใบ้เยียะบอด ล้าบ่ล้าก่ำลังเยียะก๋านอยู่ เข้าห้องน้ำ ซิ่วไปตวยก็มี ฮัลโหล ฮัลโหล เออ เจ้า อันนี้เปิ้นนะ อันหนองตองนะเจ้า อ๋อ เปิ้นหนองตองมั้งกะ เออ ลูกยายเย็นน่ะ เออ อันกะ ตัวเอาอัน วันนั้นอันญาติไปอันหนองตอง เขาญาติกั๋นอย่างเนาะ บ่อู้ตี้เนี่ย ว่าอู้บ่ อู้หลังไมค์ อีแม่ฟังเมื่อวันน่ะด้วย เออ แม่อินน่ะ อ้าว วันนี้ไปวัดแล้วกะ วันนี้เอาเจ้าไปวัดเจ้า เออ บ่ไปด้วยกะ ไปแล้วเจ้า เออ อันหนูว่าแล้วมาโทรหาเจ้าเอาของเลยเหรอ เออ ยายสบายดีแล้วเจ้า โอ้ สบายมากเลย สบายมาก ใครมาหัน ก็นอนรวมเนี่ย พวกเราก็เจอกั๋นแล้วเนาะ เออ วันตี้ 27 สิงหาเนาะ อ้าว วันนี้มันว่างนี่มันได้ไปลำไยด้วย โอ้ เออ ตังปู๊นลำไยนักแต๊ อ้าว แปงก็บ่เดียว มันถูกนั่นแหละตัว โอ้ ถูกไปเหียแล้ว มันถูกน่ะ เจ้า ถ้านี้ก็เราจะซื้อของไปฝากตัวเอา เจ้า ของตี้ว่าน่ะ อ่ะ แล้วนี่ก็สี เสมอเลยค่ะ เดี๋ยวนะ เจ้า เจ้า ยินดีเนอะ เจ้า สบาย สบายดีกู้คนบ่ เจ้า สบายดีเจ้า ตางเมืองเป้าก็บ่ได้ยินเนอะ หว่างนี้นะ เป้าเลยโทรมาหา นะ บ่ได้โทรมา เมืองเป้า ตางเป้าก็บ่โทรมาเฮ้ย เจ้า ก๋านต้นม่วงก็บ่โทรมา เฮ้ย มีก๋านเดียวกั๋นน่ะ ถ้ามีก๋านนะ เจ้า เอามาตันเปิ้นน่ะเนาะ เจ้า เจ้า โชคดีเนอะ เจ้า เจ้า ใผก็ น้าตู้เจ้า เออ น้าตู้ น้าตู้ เจ้า เออ โชคดีเนอะ เจ้า เออ เอ้า ลูกหลานโทรมาหา โอ้ ม่วนใจ๋ ม่วนใจ๋แต๊ ม่วนใจ๋ว่า สบายอกสบายใจ๋ ฮัลโหล สวัสดีครับ ครับ ลุงครับ เออ ปัญหามัน ถ้าเฮาทำบุญบ้านใหม่อะ แล้วก็หม้อเงินหม้อทองนะ เฮาเอาไว้บ้านก็ว่าวัดนะครับ เออ ส่วนมากเขาอย่าไปวัดเฮ้ย เอาไว้บ้านก็มีประโยชน์หยัง บ่ใจ้ ใจ้หยัง อ๋อ แล้วถ้าเอาไว้บ้านมัน หันบอกว่าไว้บ้านมันเป๋นหยังครับ บ้านไว้ก็บ่เป๋นหยัง ถ้าเฮาใค่ไว้เป๋นสิริมงคลน่ะ อ๋อ ครับ เอาไว้ได้ ไว้ได้ ผมแล้วตุ๊ลุงนะ ผมมาถามก็มัน อัน ศาลพระภูมิเนี่ย ถ้าเฮา สมมุติเฮาหันหน้าไปตางเหนือ ถ้าเฮาจะเอาศาลพระภูมิหันหน้าไปตางใดครับ ให้มันถูก อันเปิ้นหื้อเอามาตางบ้านเฮานะ บ้านเฮาอยู่ตั๊ดใดก็เอาแบ่ง มัน สภาพเอามาไว้บ้านเนี่ย จะได้หันกั๋นน่ะ จะได้ใจ๋ใส่กั๋นน่ะ เออ ครับ ว่า ครับ ถ้าเปิ้นเบ่งคนโตมาเอา มันบ่ได้หันกั๋นน่ะ นึกว่าเปิ้นจะ อัน เปิ้นจะผ่อจะควายอยู่ข้างหน้าข้างต๋าอีก บ่ เปิ้นผ่อเฮาไปก่ะ เปิ้นฮักษาเฮาไปโลด อ๋อ ใผเจ็บเป๋นเย็นอุ่นอะหยัง เปิ้นจะได้หันน่ะ อ๋อ เอาก็เบ่งคนโตมาเอา อย่ามันได้หันน่ะ อ๋อ ครับ เออ ส่วนมากเปิ้นจะเอาเข้ามาหาบ้านน่ะ อ๋อ ครับ ครับ เนี่ยนะครับ ครับ ครับ โอ้ ดีแปลกว่ะ ศาลพระภูมินี่ส่วนมากเปิ้นจึงเอามา เอาหันมาตางหน้าบ้านเฮา ฮัลโหล เจ้า ไหว้สาเจ้า เออ ขอกราบปัญหาของตางหลวงอีกครั้งนึ่งเนาะ เออ ถามตะกี้ แต่ไม่แน่ใจว่าจะถูกหรือเปล่านะ เจ้า ตุ๊ลุง จะบอกว่า เราไว้บูชาคุณพระพุทธธรรมพระสงฆ์นะเจ้า อามิสบูชาเนาะ เออ ถูกบ่ถูกบ่ว่านะ มันมีอยู่สามอย่าง คือดอก กับธูป กับเตียน เจ้า แล้วธูปนี้เอาปู๋จาพระธรรม เจ้า แล้วก็เตียนเนี่ยปู๋จาพระพุทธเจ้า เจ้า ดอกไม้นี่หมายถึงพระสงฆ์ หลายๆ คู่ หลายๆ คน หลายบ้านหลายเมืองมาอยู่รวมกั๋น แล้วก็เมื่ออยู่ในขันแล้วมันงาม เจ้า เออ กลิ่นหอมตวย นั่นก็คือศีลธรรมเนาะ เจ้า เออ เจริญพรเน่อ แม่ ถูกเก่า ถูกกู้อย่างเก่า โอ้ ม่วนอกม่วนใจ๋กับปี้น้องตังหลาย ปากั๋นโทรมา ตะกี้นี้ขัดข้องตางเทคนิคหน้อยนึ่ง เพราะไมค์มันบ่ดี คนก็เลยโทรมาถามกั๋นวุ่นวุ่น ฮัลโหล สาเจ้า เออ ข้าเจ้าอยากจะถามว่า วันพระเขาเก็บดอกไปวัดอะ เปิ้นสอนเก็บแบบใด อ๋อ เก็บดอกนะ ค่ะ บ่มีกำกะหา เหมือนมีคุยว่าหยังก็ โอ้ย เอาว่ามาลอ ตุ๊ลุงบ่เกยได้ยินกำเตื้อ หยังนะ ใจ๋เขาไปวัดตวยกั๋นหน่อย หยังเนี่ยนะ เออ กำมันมีกะ ค่ะ เอาว่าไปหากั๋นเน่อ เออ ใส่ใจ๋ หยังพุทธศาสนานะ เออ เออ ว่าก็ดีกะ ก็บ่มีกำนะเจ้า เออ บ่มีกำลง ตุ๊ลุงบ่เกยได้ยิน ได้ยินต่อได้ยินเนี่ย อุ้ย มันบอกว่า เก็บดอกไม้วัดต้องขอให้กำเนี่ย เออ เออ อันกะ มันไป เออ ก็ เออ ดีกะ เนาะ เจ้า ดอกอยู่กับต้นเปิ้นเนาะ พอดีอะ เจ้า อัน มันรบกวนนะ เจ้า ฮัลโหล เข้าใจครับ เออ ตามปัญหาครับ เออ หกขา สี่ต๋า สี่หู สองปาก หางเดียว เดียวตกสูงคือหยังครับ เออ อันนี้จะถามเปิ้นเน่อ วิทยุก็ดังตวย กำถามก็ยาวตวย ห กต๋า แปดตี๋น แปดตี๋น สี่มือ อย่างฮู้ ใผจ๋ำได้ก็ตอบมาเน่อ อันถามปัญหาในวิทยุนี่ ถามสั้นๆ ก่ะ ไปถามยาว ใผไปจ๋ำได้ ฮัลโหล กราบนมัสการเจ้า ต้านพระครูเจ้า เจริญพร ดอนชัยป่าแดดนะเจ้า โอ้ ดอนชัยป่าแดด อ๋อ โอ้ ปัญหานะเจ้า ของคุณน้องพิสมัยอะเจ้า ตี้มาก่อนนะเจ้า ตี้ว่าอย่างว่าสามบอ มันไม่ละเจ้า สามใบไม้น่ะ เจ้า พอดีเจ้าได้ไปอ่านหนังสือของพระคุณเจ้าพระพุทธทาส พุทธทาส ผู้อะเจ้า เปิ้นว่าจาใด สามบอใบไม้นี่ก็ บ่แน่ใจ๋ว่ามันจะแม่นก่อ 70% นะเจ้า เจ้า อย่างก็ว่าทำบุญสามแบบอะเจ้า อันกะ บุญสามแบบ ทำบุญ สามแบบ แบบตี้นึ่ง เสริมสร้างบารมีให้ตั๋วเองเนาะ เจ้า ความตระหนี่เนาะ ครับ ลดความตระหนี่ ถ้า ยกระดับจิตหื้อสูงขึ้น ทำบุญกุศลหื้อสรรพสัตว์ในโลกนี้นะเจ้า ทั้งหลายทั้งปวงเนาะ ประการตี้สอง บอใบไม้ตี้สองนะเจ้า ทำบุญอย่าง ทำบุญเปื้ออยากดังอยากเด่นอย่างเงี้ยเจ้า เจ้า ทำเปื้อหื้ออยากดังอยากเด่น ทำเหมือนกับจะได้อะ ฮู้ละ ฮู้ละ เจ้า ฮู้ละ เจ้า แล้วอย่างตี้สาม อย่างตี้สาม ทำบุญนี่แข่งกับคนอื่นนะเจ้า อันนี้ มันให้เนี่ย อย่างตี้สองเนาะ อย่างสมมุติว่ามีปัจจัย จะฮอม ตั้งจิตอธิษฐานจะฮอม 100 เดียวเนาะ วันนี้ได้ยินว่าคุณเจ้าเปิ้นประกาศกา กรรมการเปิ้นประกาศกา 200-300 อะ เองจะต้องมาซ่อมมายืมมา เพื่อจะแข่งกับคนอื่นเนี่ยเจ้า ถ้าจะเป๋นอย่างนั้นเนาะ มันแน่ใจ๋นะเจ้า เจ้า ยินดีนะ เจ้า กันเดี๋ยวจะโดน นมัสการเจ้า กั๋วโดนประท้วงนะ กันเดี๋ยวขอประท้วงตุ๊ลุง ยุ่งกั๋นละ บ่ใค่ไปประท้วงใผนะ เป๋นจาวพุทธ เป๋นปี้เป๋นน้องกั๋นดีๆ ม่วนอกม่วนใจ๋ ได้อู้ได้จ๋ากั๋นอย่างอี้นะ มันมีความสุข บ่ว่าใผคนนั้นจะเป๋นใผก็ต๋ามเต๊อะ เป๋นพุทธบริษัทเดียวกั๋น ฮัลโหล ฮัลโหล โอ้ นี่เหมาะเฮ้ย บ่ดัง บ่วีบ่วอ ฮัลโหล ครับ ตุ๊ลุงครับ ผมถามนะครับ เรื่องของปู๋จานะครับ การได้บุญได้บุญนะครับ โอ้ ของปู๋จานี่นะ ครับ ในธรรมมหาชาติเปิ้นว่าดีเนอะ พระมาลัยบอกว่าอย่างนี้นะ ถ้าใผใค่เกิดร่วมศาสนาพระอริยเมตไตร หื้อปากั๋นฟังธรรมมหาชาติ ถ้าใผเป๋นเจ้าภาพ ถ้าธรรมผูกนั้นจบแล้วก็ตี๋ก๋องปู๋จา ท้าวเวสสุวรรณจะได้จดเอาจื้อไปบอกกับพญาอินทร์ พญาอินทร์จะได้จดเอาจื้อหมอนั้นไว้ แล้วจะได้เกิดร่วมศาสนาพระอริยเมตไตร อันนี้อันนึ่งนะ ฟังอยู่ยะ อันตี้สอง เปิ้นจะตี๋ก๋องปู๋จา ตี๋ก๋องปู๋จา หื้อคนได้ยินว่า โอ้ วันพูกวันศีลแล้ว เกียมข้าวเกียมน้ำไปวัดไปวา เก็บดอกเก็บดวง อันนี้ก็แสดงว่าอานิสงส์นักกำเดียว ตุ๊ลุงไปหันตี้ศรีลังกานะ เปิ้นใส่ข้าวพระเจ้า เปิ้นใส่มื้อค่ำนะ ใส่ตึงวันนะ ตี๋ก๋อง โอ้ คนไปแวดกั๋น ดอกไม้ธูปเตียนกั๋นสะหลอนตี้วัดพระเขี้ยวของพระพุทธเจ้าอะ พระเขี้ยวแก้วเปิ้นว่า อยู่ตี้ประเทศศรีลังกาปู๊นน่ะ ได้บุญเน่อ ได้บุญเน่อ จะตานกา ฮะ ของปู๋จาตี้วัดกา กั๋นคัดตานก็ตานเต๊อะ วัดใดก็ได้ ถ้าก๋องหลวงเอามาหุ้มก็ได้บุญ ถ้ามันหน้ามันโปดนะ ละเอียดเนาะ เต็มใจ๋แล้วบ่ ยินดี ยินดี ตี๋ก๋องปู๋จา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า ฮัลโหล ไหว้สาเจ้า เออ เจริญพร อันขอกราบขอบคุณตี้ว่าก็เป๋นดีนั่นแหละตุ๊ลุง ฮะ เจริญพร มากเนี่ยแหละตี้เปิ้นได้บอกมานะครับเนาะ เจริญพร ครับ เออ ของของมันเป๋นของมงคล เออ เป๋นยาเกิดสารเกิด เออ โอ้โห เปิ้นตึงตีตุจาเนาะ วัน 7 ค่ำ วัน 14 ค่ำ เออ ครับเนาะ บอกทุกคน ครับ เออ ครับ ไหว้สาตุ๊ลุงเด้อ เออ เจริญพร เอาป้อหนานเปิ้นบ่โขดบ่เกลียดหยังว่ะ ยินดี คนเฮา ปี้ฮู้สองน้องฮู้นึ่ง ฮู้คนอย่างคนอย่าง หรี่วิทยุลงหน่อยเหรอ ฮัลโหล หรี่ลงแถม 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 หรี่วิทยุกะ ถ้าโทรมาหาตุ๊ลุงเน่อ กำบ่าอั้นก็เบนหน้ามันไปตางปู๊นเหีย หน้าลำโพงเข้าหาไมค์นี่ เอาพ่อง มันตึงนักแก เข้าหาโทรศัพท์ มันตึงหอนอย่างเงี้ย เออ ป้อหนานเปิ้น เอา เปิ้นบ่โขดบ่เกลียดหยังเน่อ เปิ้นฮู้ตั๋วเปิ้นละ เออ มันเป๋นธรรมดา ฮัลโหล นมัสการครับตุ๊ลุง เออ ขอตอบปัญหาครับ เออ ปัญหาตี้ว่ามีหลายๆ หูหลายๆ ต๋านะครับ เออ สัตว์ประหลาดนะครับ ฮะ สัตว์ประหลาดครับ สัตว์ประหลาด มันมีหมูกี่ตี๋นกี่ขา พวกจ๋ำบ่ได้อะ ครับ เออ สัตว์ประหลาด เอาเนาะ ครับ ครับ เออ ตกลง โอเค ถ้าจะถูกละ ของมันประหลาดอะ มันถามปัญหาตี้อี้ มันต่ำถามน้อยเดียวอะกะ ไปถามนักนำไป มันเวลามันจ๋ำกัด ฮัลโหล โอ้ นมัสการตุ๊ลุง โอ้ มาทำแล้ว บุญธรรมเนาะ ครับผม นมัสการนะครับ เออ บุญธรรมละปูนเนาะ โอ้ เออ ฟังตุ๊ลุงเนี่ยครับ เออ มาได้โทรมาถามเนาะ เออ ก็ เออ ฟังตุ๊ลุงตอบปัญหาอีก เออ ศรัทธาเปิ้นถาม แต่ผมบ่เข้าใจ๋เนาะ เออ นั่นกะ เปิ้นบ่เข้าใจ๋ นะครับ เออ เออ ดีแต๊ๆ เออ นะครับเนาะ ฉะนั้นกะ เอาวันนี้มันก็อย่างนั้นนะเนาะ บางครั้งมันก็บ่ฮู้ว่าตุ๊ลุง แม่นน่ะ เออ บ่ฮู้ ก็ได้ยินตี้เปิ้นคนฮู้เปิ้นถาม เออ เขาก็เข้าใจ๋กับเปิ้น แยกกับตุ๊ลุง เนาะ นะครับ เออ เออ นั่นก็ได้ยิน เออ ไป ไป เออ ได้นิมนต์ตุ๊ลุง เออ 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 พอดี พอดี เปิ้นเนาะ เออ ครับผม ครับ ก็รบกวนตุ๊ลุงไปอีกนะตุ๊ลุง เออ เจริญพรเนอะ นมัสการครับผม เจริญพร เออ โอ้ ละปูนปูนเนอะ วันนี้นะ ตะวาเมืองน่าน ตะวาเมืองน่าน พะเยา แล้วก็หยังก็ แม่กระจาน เวียงป่าเป้า โอ้ ไก๋เนอะ โทรมาหาตุ๊ลุงนะ ดีใจ๋แต๊ๆ วังชิ้นนี่หลายวันละบ่ได้ยิน กับตังนั้นแม่ทะนะ เอาไปไก๋เนอะ บ่าเดี่ยวนะ คนได้ฟังกั๋นเรียบร้อย อันถ้าว่ากำอันใดบ่เปิงใจ๋นี่นะ บอกตุ๊ลุงกำเนอะ โทรมาหาตุ๊ลุงตี้ 121222 ก็ได้ เอ๊ะ ตี้ตุ๊ลุงว่าวันนั้น วันนั้นนะ ว่าใค่เปิงใจ๋เนอะ มาบอกหื้อตุ๊ลุงกำเนอะ ตุ๊ลุงบ่ใค่หื้อบัวจ๊ำน้ำขุ่นนะ บ่ใค่หื้อบัวจ๊ำน้ำขุ่นนะ เฮาจะได้แก้ไขปรับปรุง เออ เปิ้นว่าหลวกคนเดียวบ่ต้องเหง้าตึงหมู่นี่หรอก เออ เปิ้นว่าจาอั้น ตุ๊ลุงดีใจ๋ตี้ท้วงมาหยังมา ฮัลโหล ฮัลโหล เออ ตุ๊ลุงนะ เออ แม่นแล้ว แต่ว่าตี้ประท้วงแต่ว่าเนี่ยนะ ฮะ ตี้ประท้วงแต่ว่า เออ ประท้วงแต่ว่า วันหนานเปิ้นบ่โขดนะ ไอ้เนอะ เออ ก็ดีแล้ว คนไหนเปิ้นบ่โขดได้ โอ้โห บ่โขดแต๊ เปิ้นว่าดีว่ะ มีศีลมีธรรมหมดเลย เออ ปี้ฮู้สองน้องฮู้นึ่ง อ้าว คนไหน ฮะ ได้ยินคนไหนรู้เดี๋ยวพี่ก็ดีใจ๋อ่ะ เออ เออ ยินดีกับเปิ้นน่ะเนาะ อ๋อ ยินดีกับเปิ้นก่ะ เออ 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 เขามีปัญหาไปถามตุ๊ลุงเนอะ เออ เออ นี่ก็ขอบคุณจังนักอ่ะ เออ ครับ ครับ เออ เจริญพรเนอะ ครับ เอาจ้วยกั๋นเนี่ยก่ะ เฮาบ่โขดบ่เกลียดนะหื้อกั๋น ความโขดนี่มันเป๋นกิเลสเนาะ โลภะ โทสะ โมหะ ฮัลโหล ครับ ครับ เออ ฮัลโหลครับ ครับ ครับ ก็ขอให้ตุ๊ลุงรักษาสุขภาพดีนะครับ เออ สุขภาพดี ครับ เออ เจริญพร รักษาสุขภาพดีนะ ครับ เออ เออ โอ้ เป็นนะครับ ยินดีน้อมฮับ เออ วันนี้มาอู้กับตุ๊ลุงอิ่มหลายครับผม โอ้ อิ่มหลาย โอ้ ยินดีเนอะ ไหว้สานะครับ เออ ยินดี ครับ ไหว้สาเนอะ เออ เจริญพร เจริญพร เอ้า เอาแถมสักสาย ฮัลโหล ครับ นมัสการตุ๊ลุงครับ เออ ครับผม เออ เจริญ นมัสการครับ เออ เจริญพรเนอะ ฮัลโหล เจ้า เจ้า ตุ๊ปูจั๋นตี้ น้องจุ๊บจิ๊บนี่ตาย คำถามเลยเจ้า เออ ว่าจะใดก่อ ตุ๊ปูจ๋ำหยังก่อ ว่าแถมกำอ่ะน้อง ลูกว่าหยังก่อ ตุ๊ปูลืมไปละ ฮัลโหล จ๋ำว่าใหญ่ก่อ ว่าเจื้อใดก่อ อันนี้ โอ้ ตุ๊ปูบ่ได้ยินทีอะ ตุ๊ปูเจ้า ฮะ ตุ๊ปูเจ้า เจ้า น้องไปโฮงเฮียนก่อวันนี้ ไปเจ้า เออ กิ๋นข้าวงาหรือยัง กิ๋นข้าวงาแล้วยัง กิ๋นข้าวแล้วยัง ยังบ่ได้กิ๋นเจ้า เออ กิ๋นข้าวไปโฮงเฮียนน่ะนะลุงเนอะ เจ้า เออ ยินดีละ เอ้า ตุ๊ลุงจะปั๋นปอนแล้วเนอะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตรายโย สุขีทีฆายุโกภวะ